নমস্কার, আমি ইন্দ্রজিৎ আর আমি এখন আছি ডানকুনি হাইস্কুলের সামনে দাঁড়িয়ে। আর আপনি দেখতে পাচ্ছেন শিব শক্তি, মানে সবাই ক্লাবটা আছে, ক্লাবের নাম কি আছে? সেবা সমিতি। কন্টিনিউ করে আর ও যেটা কালকে মেন কালকে এখানে বাবা আর মায়ের সব থেকে বছর স্টার্টিং থেকে আমাদের তখন ওই যে দাদা এত সুন্দর পুজো তো দেখলাম, দেখতে পাচ্ছি। এই যে এত প্ল্যান করে এটা কবে থেকে, মানে তোমরা কতদিন থেকে আগে প্ল্যান করো এটা? এবার আমাদের আবার শ্রাবণ মাসের প্ল্যান আজ থেকে শুরু হয়ে গেল। আচ্ছা শ্রাবণ মাস আর একটু আবার চালিয়ে আচ্ছা দাদা, তোমাদের গ্রুপে মানে মানে তোমাদের যে টিম কতজন আছো তোমরা? ওর থেকেও বেশি হবে। আচ্ছা, তাহলে নেক্সট প্ল্যান, নেক্সট বছর কি প্ল্যান করছো? নেক্সট বছর নাকি 6 মাস পরে আমাদের শ্রাবণ মাসেতে হ্যাঁ লাস্ট আবার এই सेम खाए। अच्छा ठीक है दादा। और सबसे जो बड़ा बात है कि डानकुनी वासी के लिए ये सबसे बड़ा है उपहार। हम लोग कोशिश करते हैं शिवरात्रि महाशिवरात्रि का ये अनुष्ठान आपका दिल जीत ले, आप सब खुश रहिए, आपका बच्चे घर में बड़े सभी को शिव सेवा समिति की तरफ से आंतरिक अभिनंदन। आप लोग आइए, हमारे प्रसाद आप लीजिए और एक बात ख्याल रखिएगा, इंसान को इंसान से प्यार करना पड़ेगा, इससे बड़ा कुछ नहीं है जिंदगी में। इंसान से अगर प्यार करेगा तो जिंदगी में सब कुछ मिल सकता है दोस्तों। तो ये अनुरोध है, ये शिव सेवा समिति का भोग वितरण में सब लगे हुए हैं, सब यंग बैच हैं, सब आपको नौजवान हैं। जो नौजवान का पीढ़ी हम लोग को आगे ले जाएगा, हम लोग शायद चल जा सकते हैं, थक जाएंगे कोई ठीक नहीं है, मगर नौजवान हम लोग